깜깜을 해볼 거예요. 한번 시작해볼게요. 해볼게요. 스크린 해볼게요. 그리고 사람이 예쁘려면 각자의 시계 꺼낸 채 아낌없이 노래할 손에 평생 날 맞춘다도 우리한테 돌아갈 맘뿐이야. 오래 기다렸지 안녕 나의 soulmate. 모든 게 너다워졌어. 투명한 매듭에 묶여 하시다로 이곳을 못 만나는 순간 어딘가로 계속 여행 다니는 느낌. I will stay by your side. 블록스의 오래 기다렸지 안녕 나의 soul. 한번 깨보도록 하겠습니다. 모든 게 너다워졌어. 여러분이 쉽죠? 저도 쉬운데 하시다고 이곳을 못 가. 사실 잼민이는 못 깨는 맵 할 때 안 되더라. 열심히 올라가고 그리고 저는 유튜브를 어떤 유튜버를 보고 뿌어랑 태경이랑 그리고 뿌어 태경 그리고 뭐였지? 일단은 저는 엄청 좋아하는 유튜버는 그거까지인 것 같아요. 백소리는 어차피 요 필요 없어. 나중에 생각하면 돼. 도남녀가 사는 작은 섬 내게뿐이 여긴 날씨고 새빨간 열매가 열려서 조금 낯설었던 맞은편 이제 내가 제일 아끼는 공룡이 실은 이 부자리 같아. 오, 여기 뭐지? 매일 다른 이유를 말해줄 잠시만 올라가 보도록 하겠습니다. 알아보지 올릴 거야. 한계를 하나라도 저는 올릴게요. 모든 게 너다워져서 투명한 매듭에 묶여 하시다고 이곳을 못 던져. I found some keys for you. 그리고 처음에 올린 영상 거기는 이제 숨 쉴 때마다 향이 날 수 있어. 잠에서 깨는 일도 쉴날 수 있어. 일어나지 않는 일로 질투날 수 있어. 어떻게 생각할 때 많지만 It's fine. These days 각자의 시계 꺼낸 아낌없이 노래할 손에 평생 근사한 날 맞춘다도 우리한테 돌아갈 맘뿐이야. 오래 기다렸지 안녕 나의 soulmate. 모든 게 너다워졌어. 투명한 매듭에 묶여 저 이제 말 안 할게요.
표현력이 갈수록 좋다. 다시 또 이곳을 못한다. I found some history. 스토리를 찾아 큰 소파에 누워 스푼 하나로 장난치며 먹는 아이스크림. 야 손을 포개고 춤을 춰다부터 아무런 반주 없이 말풍선이 가득한 둘만의 party. 숨 쉴 때마다 향이 날 수 있어. 잠에서 깨는 일도 shit 날 수 있어. 일어나지 않는 일로 질투날 수 있어. 어티격태격할 때 많지만 it's fine. These days 각자의 시계 꺼낸 채 다시 올라가 보겠습니다. 일단 다른 앱으로 이용할게요. 이거는 그렇고 일단 기다렸지 안녕 나의 soulmate 모든 게 너다워졌어 저는 투명한 내 뜨게 느껴 다시 더 이곳을 못 떠나 사루리가리루루 지금 목이 아픈데 여러분 여기에 열심히 하겠습니다. 하는 것 말고 그냥 얘기 안 할게요. 어딘가로 계속 여행 다니는 느낌 I will stay by your side 오래 기다렸지 안녕 나의 soulmate 모든 게 너다워졌어 투명한 내 두 느껴 다시 더 이곳을 못 찾아 사루리라리루루 잠깐만요. 전충 좀 할게요. 야, 잠깐만요. 음악 소리가 안 들려요. 됐다. 그렇죠? 봤네. 안도환, 나 유튜브 찍고 있잖아. 목소리는 그냥 무시해주세요. 들리요. 진짜로 바꿀까요? 이번에 제가 있었던 공간으로 떨리는 것만 그러면 카트 약간 뻥으로 해봤습니다. 코끼리으로 가겠습니다. 잠깐만요. 나간지 아니에요. 떨어진 거 아니에요. 이거는 여러분 기분 탓일 거예요. 그쵸? 부탁드려요. 어쨌든 계속해서 진행해보도록 하겠습니다.
여러분 근데요 구독 하고 구독자가 눌러놓고 알림 설정도 하시면 안 될까요? 제발요. 나 그냥 가. 이게 녹색. 이번 녹색은 스크린 만나보도록 하겠습니다. 저 찍고 있다고 한번 해볼게요. 스팅에. 젊음의 한복판에서 도남여가 사는 작은 섬 느낌뿐이 여긴 날씨고 새빨간 열매가 열렸어 조금 낯설었던 맞은편 이제 내가 제일 아끼는 건 나오기 싫은 이 부자리 같아 대체 왜 너여야만 했는지 내일 다른 이유를 말해줄게 스팅은 이렇게 짜증나는 끝까지 보겠으니까 여러분의 댓글로 응원과 사랑을 주세요. 그럼 여기까지. 안녕.